కుండలిని మహావిద్య యోగ సాధన ఆశ్రమం. ఇక్కడ 50 సంవత్సరములుగా శ్రీ సౌడేశ్వరి దేవి, గణపతి దేవుడు, సుబ్రహ్మణ్య స్వామి ఉన్నారు. మనము వచ్చిన తర్వాత కుండలిని మహావిద్య యోగ సాధన ఆశ్రమంతో పాటు నాగదేవతలు, ఆంజనేయ స్వామి, శివలింగం అన్నీ కూడా ఇక్కడ ప్రతిష్ఠించింది. చుట్టూ ఆహ్లాదకరంగా చెట్లు, వృక్షాలు, కొండలు ఎలా ఉంటుందో ప్రశాంతమైన వాతావరణం, ధ్యానం చేయడానికి ఎంతో అనుకూలంగా ఉంటుంది. ఎలాంటి రోగాలు కూడా రావు. ఇక్కడ సహజంగా ప్రకృతి ఏమిస్తుందో అదే ఆక్సిజన్ గాలి ఉంటుంది కాబట్టి ఎలాంటి రోగాలైనా నయమవుతాయి.